이름이 없는 숲이라서 한기의 숲이라고 이름을 직접 지어주셨어요. 이런 노래 나올 줄 몰랐는데 아주 좋은데. 알죠 이 노래? 서핑 장비 한번 보고 싶다. 어떻게? 텐트는 주로 못 써요? 힐레베르. 텔레베르는 알라기가? 근데 알락이 좀 큰가 보요. 저는 혼자 많이 다녀서 1.5인용 니악이라는 거였어요. 빨간색인가요? 빨간색. 근데 색깔은 초록색도 있어요. 아, 초록색이 이쁘더라. 초록색이 예뻐요. 처음에 저도 빨간색을 눈에 태풍을 찍을 때가 예뻐서 막 안에 조명 해놓고 얇게 찍을 때가 예뻐서 샀는데 볼수록 초록색도 괜찮아요. 그래서 여기 지금 하나 초록색으로 하나 칠사건 하려고 여기 딱 붙이면 되게 이쁘거든요. 집은 다 지어놨고요. 자리가 생각보다 많지 않아서 어디다가 지어야 될지 고민하고 있었는데 이 좋은 자리를 철수하시는 분이 계셔서 딱 잡게 됐어요. 굉장히 이국적이죠. 아니 이럴 거면은 지난 일주일 동안 왜 그렇게 온 거야? 제가 방금 구워 먹는 치즈를 한 입 먹었고 그걸 영상을 찍었어요. 근데 영상 지웠습니다. 왜 지웠게요? 너무 맛있어서 욕을 했어요. 정말 욕 나올 정도로 맛있습니다. 아, 이거는 이거 다 먹으면 500칼로리예요. 칼로리 문제가 아니야. 이거 와인 좋아하시는 분들이라면 이건 먹어. 진짜 맛있어요. 요리야. 이거는 단순한 음식이 아니야. 그냥 요리야. 이거 하나만으로 충분한 요리가 돼. 먹을 것도 안 주는데 대체 여기서 왜 자냐고요. 부담스럽다고요. 잘 자. 굿모닝. 날씨가 꾸리꾸리하네. 이게 뭔가 눈에 쏙 들어왔어요. 귀여워. 그리고 이것도 연말 선물하기 좋을 것 같아요. 컵들. 정직한 폰트. 호텔 홀라인. 이소가스도 너무 귀여워요. 다채롭고 사이즈도. 안쪽에는 여행자들 쉴 수 있는 공간인 여행자 라운지가 있습니다. 제 거네요. 코니터. 오, 제가 좋아하는 크라미찌입니다. 크라미찌 오늘도 입지 않았습니까? 요거 하나 붙여주려고 입는 겁니다. 제가 또 비니에 환장을 합니다.
비니가 있으면은 하나는 꼭 사야 될 것 같아. 그냥 이렇게 외롭게 둘 수가 없어.